އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މި ފިލާވަޅު މި ޚާއްޞަކޮށްލަނީ ސުކުނަށް. ސުކުން އަކުރު ދަސްކޮށްދޭން ފެށުމުގެ ކުރިން ދަރިވަރުންނަށް ކުރު މަޢުލޫމާތުކޮޅެއް ދޭންވާނެ. އެގޮތުން ސުކުން އަންނާނީ އަބަދުވެސް އަކުރުގެ މައްޗަށްކަން ބުނެދޭންވާނެ. ސުކުން އަކުރު އަދާކުރެވޭނީ ފިލި އަކުރެއްގެ ފަހަތަށް ސުކުން އަކުރު އައުމުންކަން ބުނެދޭންވާނެ. ހަމައެގޮތަށް އަލިފް ބާގެ 28 އަކުރުގެ ތެރެއިން ޤާފް، ޠާ، ބާ، ޖީމް، ދާލް މި އަކުރުތަކުގަ ސުކުން ކުރުމުގަ ޤަލްޤަލާ ކުރަންވާނެ. ޤަލްޤަލާ ކުރުމުގެ މާނަޔަކީ މި އަކުރުތަކުގެ އަޑަށް ގުޑުމެއް ގެނައުން. ޢާއްމުކޮށް ތަޖްވީދު ފޮތުން އަޅުގަނޑުމެންނަށް ފެންނާނީ މަޚްރަޖުގަ ގުޑުމެއް އުފައްދާ ވާހަކަ. ޤަލްޤަލާ ކުރުމުގެ މާނަޔަކީ ނުވަތަ ޤަލްޤަލާ ކުރުމަކީ މަޚްރަޖުގަ ގުޑުމެއް އުފެއްދުމޭ ބުނާ ވާހަކަ އަޅުގަނޑުމެންނަށް ބޮޑަށް އަޑުއިވިގެން ދާނެ. ތަޖްވީދު ފޮތްތަކުން އަޅުގަނޑުމެންނަށް ފެންނާނީ އެގޮތަށް. ނަމަވެސް އޭގެ އެންމެ ފުރިހަމަ ރަނގަޅު ގޮތަކީ އަކުރުގެ އަޑަށް ގުޑުމެއް ގެންނަން ދަރިވަރުންނަށް ވިސްނާދިނުން. ޤަލްޤަލާ ކުރަން މިޖެހެނީ އަކުރުގެ އަޑު ސާބިތު ނުކުރެވޭތީ. އެހެންވީމަ އަކުރުގެ އަޑު ސާބިތު ކުރުމަށްޓަކާ އަޑަށް ގުޑުމެއް ގެންނަން މި ޢުމުރުގެ ކުދިންނަށް ކިޔާދޭން ޖެހޭނެ. މާނަޔަކީ އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގެ ދަރިވަރުންނަށް ކިޔާދޭނީ އަކުރުގެ އަޑަށް ގުޑުމެއް ގެނެސްގެން އެ އަކުރުގެ އަޑު ސާބިތުކޮށްދޭން ދަސްކޮށްދޭން ޖެހޭނެ. އެއީ ޤަލްޤަލާ ކުރުން ކަމުގަ ބުނެދޭނެ. އެހެންވީމަ ޤަލްޤަލާ ނުކޮށްފި ކަމުގަ ވާނަމަ މި އަކުރުތަކުގެ އަޑު ސާބިތެއް ނުވާނެ. އެހެންވީމަ ތަޖްވީދު ޢިލްމުގަ މި އަންނަ ކޮންމެ ކަމެއްވެސް މި އައިސް މި ހުންނަނީ، ނުވަތަ ސިފަތަކުގެ ތެރޭ މި ހިމެނޭ ކޮންމެ ބައެއްވެސް މިގޮތަށް އައިސް މި އިންނަނީ، މި ތަރުތީބުން އައިސް މި އިންނަނީ، ކޮންމެވެސް ކަހަލަ ސަބަބުތަކެއް އޭގެ ފަހަތުގަ އޮތީމަ. ޤަލްޤަލާ ކުރަން މިޖެހެނީ އަޑު އަހާ މީހާޔަށް ޤުރުއާން އަޑު އެހުމުގަ އުނިކަމެއް އައިސްދާނެތީ. އެހެންވީމަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ ސުކުން އަކުރު ދަސްކޮށްދޭ މަރުޙަލާގަ މިފަދަ ބައިތައް ކިޔާދެވެން ޖެހޭނެ. އެންމެ ފުރަތަމަ ކިޔާދިނީ އެކުލަވާލެވިފައިވާ ކަލިމަތަކުން. މި ކަލިމަތައް ކިޔާދޭއިރު އެންމެ ފުރަތަމަ ކިޔާދެނީ ތައުޟީޙުކޮށްގެން، އެއަށްފަހު حرف بعد حرف އާ ގޮތަށް ކިޔާލާނެ. އަލިފް އަބަފިލި، އަ. އަލިފް ސުކުން، އަ. އަލިފް އަބަފިލި، އަ. ބާ ސުކުން، އަބް. އަލިފް އަބަފިލި، އަ. ތާ ސުކުން، އަތް. އަލިފް އަބަފިލި، އަ. ޘާ ސުކުން، އަޘް. އަލިފް އަބަފިލި، އަ. ޖީމް ސުކުން، އަޖް. އަލިފް އަބަފިލި، އަ. ޙާ ސުކުން، އަޙް. އަލިފް އަބަފިލި، އަ. ޚާ ސުކުން، އަޚް. އަލިފް އަބަފިލި، އަ. ދާލް ސުކުން، އަދް. އަލިފް އަބަފިލި، އަ. ޛާލް ސުކުން، އަޛް. އަލިފް އަބަފިލި، އަ. ރާ ސުކުން، އަރް. އަލިފް އަބަފިލި، އަ. ޒާ ސުކުން، އަޒް. އަލިފް އަބަފިލި، އަ. ސީން ސުކުން، އަސް. އަލިފް އަބަފިލި، އަ. ޝީން ސުކުން، އަޝް. އަލިފް އަބަފިލި، އަ. ޞާދް ސުކުން، އަޞް. އަލިފް އަބަފިލި، އަ. ޟާދް ސުކުން، އަޟް. އަލިފް އަބަފިލި، އަ. ޠާ ސުކުން، އަޠް. އަލިފް އަބަފިލި، އަ. ޡާ ސުކުން، އަޡް. އަލިފް އަބަފިލި، އަ. ޢައިން ސުކުން، އަޢް. އަލިފް އަބަފިލި، އަ. ޣައިން ސުކުން، އަޣް. އަލިފް އަބަފިލި، އަ. ފާ ސުކުން، އަފް. އަލިފް އަބަފިލި، އަ. ޤާފް ސުކުން، އަޤް. އަލިފް އަބަފިލި، އަ. ކާފް ސުކުން، އަކް. އަލިފް އަބަފިލި، އަ. ލާމް ސުކުން، އަލް. އަލިފް އަބަފިލި، އަ. މީމް ސުކުން، އަމް. އަލިފް އަބަފިލި، އަ. ނޫން ސުކުން، އަން. އަލިފް އަބަފިލި، އަ. ވާވް ސުކުން، އަވް. އަލިފް އަބަފިލި، އަ. ހާ ސުކުން، އަހް. އަލިފް އަބަފިލި، އަ. ޔާ ސުކުން، އަޔް. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭން. އެއަށްފަހު ދެން ކިޔާނީ حرف بعد حرف އާ ގޮތަށް. އަ، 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 އަބް، އަ، އަތް، އަ، އަޘް، އަ، އަޖް، އަ، އަޙް، އަ، އަޚް، އަ، އަދް، އަ، އަޛް، އަ، އަރް، އަ، އަޒް، އަ، އަސް، އަ، އަޝް، އަ، އަޞް، އަ، އަޟް، އަ، އަޠް، އަ، އަޡް، އަ، އަޢް، އަ، އަޣް، އަ، އަފް، އަ، އަޤް، އަ، އަކް، އަ، އަލް، އަ، އަމް، އަ، އަން، އަ، އަވް، އަ، އަހް، އަ، އައި. އެއަށްފަހު ދެން ކިޔާދޭނީ ހަމަ ރީއްޗަށް ރާގަށް އެއްކޮށް ކިޔާދޭނީ. އަ، އަބް، އަތް، އަސް، އަޖް، އަޙް، އަޚް، އަދް، އަޛް، އަރް، އަޒް، އަސް، އަޝް، އަޞް، އަޟް، އަޠް، އަޡް، އަޢް، އަޣް، އަފް، އަޤް، އަކް، އަލް، އަމް، އަން، އަވް، އަހް، އައި. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. ދެން އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް، މިތާނގަ މިހުރި ކަލިމަތައް ކިޔާއިރު، އެންމެ ފަހު އަކުރެއް ގޮތުގަ މި އިންނަނީ ސުކުން އަކުރު. މި ހާލަތުގަ ސުކުން އަކުރުގެ އަޑު ވަރަށް ރީއްޗަށް ސާބިތުކޮށްލެވޭނެ. ސިފަތައް ވެސް ވަރަށް ރީއްޗަށް ސާބިތުވާނެ. ނަމަވެސް، ވިސްނަންވީ ކަމަކީ، ސުކުން އަކުރުގެ ފަހަތަށް އިތުރު އަކުރެއް އައިމަ، އެ ފުރިހަމަ ކަމެއް ނާންނާނެ. އެ ފުރިހަމަކަން ގެންނަން އުޅޭ ކަމުގަ ވާނަމަ ކިޔަން އުނދަގޫވާނެ. އެހެންވީމަ، ކިޔަން ފަސޭހަ ވާނީ، ފަސޭހަކަމެއް ދިނީމަ، ނުވަތަ ފަސޭހަކަމެއް ގެނާމަ ކިޔުމަށް. ހެދޭ ގޯހެއް މި ޤުރުއާން އުނގެނޭއިރު ނުވަތަ ކިޔަވަން ދަސްކުރާއިރު، ސުކުން އަކުރުގެ ހާލަތުގަ ކަލިމާގެ ފަހަތަށް މިހެން ސުކުން އަކުރުތައް އައިމަ، ވަރަށް ރީއްޗަށް ފުރިހަމަ މަޚްރަޖު ސިފައެއް އެބަ އަދާކޮށްލެވޭ، މަޚްރަޖުވެސް ފުރިހަމަކޮށްލެވޭ، ސިފަވެސް ފުރިހަމަކޮށްލެވޭ. ދެން މި ވާގޮތަކީ ކަލިމާގެ މެދުތެރެއަށްވެސް ހަމަ ސުކުން އަކުރު އައިމަ ދަރިވަރުން އުޅެނީ އެގޮތަށް އެމިންވަރަށް ފުރިހަމައަށް ކިޔަން. އެއީކީ ވާނެ ކަމެއް ނޫން. ފަސޭހަކަމެއް ގެންނަން ވާނެ. ނުގެނެސް ނުކިޔެވޭނެ. އެހެން ނޫނީ ކިޔެވުން ވަރަށް ބޮޑަށް ދަތިވެގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ވީޑިއޯ ވެސް އެކުވެރިން ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.